అరే నీకు ఎన్నిసార్లు చెప్పాలి రా వీడియోలు తీయకని చెప్తే ఇలా తిండి రాదరా నీకు. నాకు అదే తిండి పెడుతుంది నాన్న, నేను అదే నువ్వు పుడితే ఏంటావురా నువ్వైతే. నానా ప్లీజ్, ఎవరి టాలెంట్ వాళ్ళదే. ఈ లోకల్లో ఎన్ని మాటలున్నా, ఎంత నెగిటివ్ ఉన్నా, ఒక్క మాట చాలు, ఒక్క చెయ్యి చాలు ఇంత పాజిటివ్ మార్చడానికి. అదిరా అమ్మ. ఏమవ్వాలనుకుంటున్నావు? అమ్మ, నేను ఏమవుదాం అనుకుంటున్నానా చెప్తా. హీరోనా? హీరోనా కదా. కామెడియన్ అవుదాం అనుకుంటున్నావు? కామెడీనా? ఆహా, అది కూడా కాదా. విలన్ అవుదాం అనుకుంటున్నావా? విలనా? అస్సలు కాదు. మరి ఏమవుదాం అనుకుంటున్నావు? చెప్తా. ఈ ఇండస్ట్రీ ఒక పునాది, ఆ పునాది నుంచి పుట్టిన నేను ఒక యాక్టర్.